హలో అండి, ఎలా ఉన్నారు? ఇక్కడ వచ్చేసి నేను భక్షాలు ప్రిపేర్ చేస్తున్నాను. భక్షాల కోసం కావాల్సిన పదార్థాలు ఏంటంటే, ముందుగా మనం పూరి పిండి తీసుకోవాలి. పూరి పిండి చపాతీ పిండిలాగా మెత్తగా మంచిగా కలిపి పెట్టుకోవాలి. ఆ తర్వాత భక్షాల కోసం మనము శనగపప్పు తీసుకొని శనగపప్పుని ఉడకబెట్టుకోవాలి. ఉడకబెట్టుకున్న తర్వాత దాంట్లో కొంచెం షుగరు, కొంచెం సోంపు, ఇలాచి వేసి మిక్సీ పట్టుకోవాలి. మిక్సీ పట్టుకున్న తర్వాత ఆ మిశ్రమాన్ని మనం చపాతీ పిండిలాగా కలుపుకున్న పిండి ఉంటుంది కదా, ఆ పిండి పోలాగా చేసుకొని దాంట్లో పెట్టి ఇలా నేను ఇక్కడ ప్రెస్ చేస్తున్నాను. అలా మనం చపాతీ కర్రతో ప్రెస్ చేసుకోవాలి. అలా ప్రెస్ చేసుకొని కాల్చుకోవాలి. మనం చపాతీలు కాల్చుకున్నట్టు పెనుకు పైన కొంచెం ఆయిల్ వేసుకున్న తర్వాత భక్షాలను రెండు వైపులా ఆయిల్ వేసుకొని కాల్చుకోవచ్చు. కొంతమంది నెయ్యితోటి కూడా కాల్చుకుంటారు. అలా కూడా చాలా బాగుంటుంది, టేస్టీగా ఉంటుంది. ఇక్కడ నేను వచ్చేసి ఆయిల్ వాడుతున్నాను. ఈ విధంగా ఇలా మనం ఇలా రోల్ చేసుకుంటూ చపాతీలాగా చేసుకోవాలి. ఈ విధంగా ఇక్కడ నేను ఆయిల్ రాసుకుంటున్నాను. ఈ విధంగా ఆయిల్ రాసుకున్న తర్వాత ఈ మనం చపాతీలాగా చేసుకున్నాం కదా, ఇలా చేసుకోవాలి. మనం పూర్ణం పిండి కొంచెం పొడి పొడిగా చేసుకుంటే బాగా వస్తాయి. కొద్దిగా ఏంటంటే పప్పు కొంచెం మెత్తగా ఉడికిందనుకో, అప్పుడు మనకి చపాతీలాగా దాంట్లో పెట్టుకొని చేసుకుంటాం కదా, అప్పుడు ఏమవుతుందంటే బయటకు వచ్చేస్తుంటుంది పూర్ణం అనేది. అందుకని మనము పూర్ణాన్ని కొంచెం పొడి పొడిగా చేసుకోవాలి. పప్పు కొద్దిగా చాలా మెత్తగా కాకుండా ఇట్లా మెదిపితే మనం కొద్దిగా మెదిపినామనుకో, మెదిపితే కొంచెం ఉడకనట్టు ఉండాలన్నమాట. చాలా ఉడకొద్దు, మామూలుగా ఉడకాలి. అలా ఉడికితే మనకు పర్ఫెక్ట్గా వచ్చేస్తుంది. ఈ విధంగా రోల్ చేసుకొని పెట్టేసుకోవాలి. నేను వచ్చేసి శివరాత్రి పండుగ తర్వాత మరుసటి రోజు నేను ఇవి ప్రిపేర్ చేస్తున్నాను. ఎందుకంటే మరుసటి రోజు మనము నైవేద్యంగా దేవుడికి మా సైడు భక్షాలు చేసి పెడతాము. అందుకోసమని నేను భక్షాలు ప్రిపేర్ చేసుకుంటున్నాను. ఈ విధంగా చేసుకుంటే మనకు చాలా చపాతీలాగా సులువుగా ఉంటుంది. మనం ఎప్పుడైనా పూర్ణాన్ని పర్ఫెక్ట్ కొలతలతో తీసుకొని చేసుకుంటే పర్ఫెక్ట్గా వచ్చేస్తుంది. చాలా టేస్టీగా ఉంటాయి భక్షాలు, చాలా బాగా అనిపిస్తాయి. ఒకసారి మీరు కూడా ఇలానే ట్రై చేయండి, చాలా బాగా వస్తాయి. చేయని వాళ్ళకు కూడా ఈ విధంగా చేసుకుంటే మంచిగా చేయనికి వస్తుంది. ట్రై చేస్తుంటే వచ్చేస్తుంటాయి, రావంటే ఇంకా రావంతే. మనం ట్రై చేస్తున్నాం అనుకో, ఫస్ట్లో 1 2 పోయినా కానీ మిగతావి ట్రై చేస్తుంటే వచ్చేస్తుంటుంది. నేను ఇక్కడ ఈ విధంగా చేస్తున్నా. ఈ విధంగా ఇలా పెట్టేసుకొని చేసుకుంటే పర్ఫెక్ట్గా మనకు వచ్చేస్తుంది. చాలా టేస్టీగా చాలా బాగుంటాయి భక్షాలు. కొంతమంది ఆయిల్తో కూడా చేసుకుంటారు. నేను ఇక్కడ ఆయిల్తో కాకుండా పిండితో చేస్తున్నాను. ఆయిల్తో చేసుకున్నా కానీ చాలా బాగా అనిపిస్తుంది. ఈ విధంగా ఇలా చేసేసుకోవాలి. నేను వచ్చేసి కొన్ని చేసుకున్నాను, ఒక 5 చేసి నైవేద్యంగా దేవుడికి పెట్టిన తర్వాత మళ్ళీ తర్వాత మిగతా ఉంటుంది కదా పిండి, అప్పుడు తర్వాత చేసుకుందామని ఒక 5 చేస్తున్నాను. ఇక్కడ వచ్చేసి ముందుగా 5 భక్షాలు చేసి దేవుడికి నైవేద్యంగా పెట్టిన తర్వాత, ఎందుకంటే నైట్ అంతా ఉపవాసం ఉన్నాం కదా, జాగారం ఉన్నాం కదా, అందుకని కొంచెం నీరసంగా ఉంటుంది. అన్నీ చేయలేము కదా, పిండి చాలా కలుపుకున్నాను. నేను 1/2 kg అలా కలుపుకున్నాను. అందుకని ఇంకా ఓపిక ఉండదు కదా, అందుకని కొన్ని చేసుకొని ఉపవాసం నేను ఏంటంటే నైవేద్యం పెట్టిన తర్వాత మనం ఒక పొద్దు ఇడుస్తాం కదా, ఇడిచినాక సాయంత్రం పూట తీరికతోటి చేసుకోవచ్చు. ఇలా చేసేసుకోవాలి. చూడండి ఫ్రెండ్స్, నా వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.